పల్మనాలజీ కార్యక్రమానికి తిరిగి స్వాగతం. కొన్ని కండిషన్స్ వేరే ఉన్నాయి, ముఖ్యంగా ఈ ట్యూమర్స్కి సంబంధించి. ఆ ట్యూమర్స్ పర్టికులర్గా అవి క్యాన్సర్కి సంబంధించి ఉంటాయి, కొన్ని క్యాన్సర్ కాకుండా కూడా కొన్ని ట్యూమర్స్ ఉంటాయి. ఆ ట్యూమర్స్ బ్రాంకిల్ అడినోమా అంటాం అనమాట. అట్లాంటి ట్యూమర్స్లో బ్లడ్ రావడం అనేది సాధారణంగా జరుగుతూ ఉంటుంది. రెండవది క్యాన్సర్ కండిషన్స్లో కూడాను దగ్గులో రక్తం రావడం అనేది జరుగుతూ ఉంటుంది. ఈ క్యాన్సర్లో దగ్గులో రక్తం రావడం అనేది అదొక కామన్ సిమ్టమ్ అనమాట. శ్వాసకోశాల్లో ఉండే కొన్ని దగ్గు, ఆయాసం, ఛాతీ నొప్పి ఇలాంటి కండిషన్స్, ఇలాంటి సిమ్టమ్స్తో పాటుగా దగ్గులో రక్తం అనేది ఒకసారి ఎవరికైనా కనిపించింది అంటే ఇలాంటి క్యాన్సర్ ఉందేమోనని మాత్రం పట్టాలి, దాన్ని మనం గమనించాలి. ముఖ్యంగా ఎవరైతే ఒక 40 years పైబడిన వాళ్ళు ఉంటారో, లేదా స్మోకింగ్ హ్యాబిట్ కానీ ఇలాంటివి ఉండే వాళ్ళల్లో మనం ఈ క్యాన్సర్ వచ్చే అవకాశాలు ఎక్కువ వాళ్ళల్లో మిగతా వారికంటే. కాబట్టి వాళ్ళల్లో కనుక దగ్గులో రక్తం ఒకవేళ పడితే మాత్రం వెంటనే మనం వీళ్ళకి క్యాన్సర్ ఉందా అనేది ఒక మైండ్లో పెట్టుకుని చూడాలి. కాకపోతే ప్రతి పేషెంట్ కూడాను క్యాన్సరే ఉంటుందని చెప్పడం కష్టం. కాకపోతే వాళ్ళకి ఈ క్యాన్సర్ లాంటిది లేదు అని మనం నిర్ధారించుకుంటే మంచిదన్నమాట. ఎందుకంటే ఒకవేళ ఉన్నా కూడా దానికి మనం సరైన పరీక్షలు చేసుకుంటే సరైన దశలోనే మనం దానికి సరైన ట్రీట్మెంటు తీసుకోవడానికి వీలు ఉంటుంది. కొంతమందిలో ఈ రక్తనాళాలు చిట్లిపోవటం, అంటే ఇప్పుడు పల్మనరీ ఆర్టీరియోవీనస్ మాల్ ఫార్మేషన్స్ అంటాం అనమాట. అట్లాంటివి చిట్లిపోయినప్పుడు కానీ, మరికొంతమందిలో ఎంబాలిజం అంటాం అనమాట. పల్మనరీ ఎంబాలిజం అంటే రక్తపు గడ్డలు పల్మనరీ వాస్కులేచర్ అండ్ లంగ్ టిష్యూలో వెళ్ళటం. సో ఆ ఏరియా ఎక్కడైతే డ్యామేజ్ అవుతూ ఉంటుందో అక్కడ నుంచి బ్లడ్ రావటం, పల్మనరీ ఇన్ఫాక్షన్ అంటాం. సో వాటి నుంచి బ్లడ్ రావటం కూడా జరుగుతుంది. మరికొంతమందిలో కొన్ని మందులు వాడకం మూలన కూడా, ఇప్పుడు కార్డియాక్ మెడిసిన్స్ కొన్ని వాడుతూ ఉంటాం. ఈ హార్ట్ మెడిసిన్స్లో ముఖ్యంగా మనకు క్లోపిడోగ్రిల్ కానీ ఎకోస్ప్రిన్ అనే మందులు మనం రక్తం గడ్డలు కట్టకపోకుండా ఉండేదానికి మనం వాడే మందులు అనమాట. సో వాటి వల్ల బ్లడ్ థిన్ అయిపోయి ఒక్కోసారి దగ్గులో రక్తం వచ్చే అవకాశం ఉంటుంది. అట్లాంటి కండిషన్ ఉన్నప్పుడు ఆ మందులను కొన్ని రోజులు మనం మానేసి మళ్ళీ అవసరం అయినప్పుడు దగ్గులో రక్తం తక్కువ అయిపోయినప్పుడు ఆ మందులని మళ్ళీ తిరిగి వాడుకునే అవకాశం ఉంటుందన్నమాట. సో కొంతమందిలో మాత్రం కొన్ని బ్లీడింగ్ డిజార్డర్స్ ఉంటాయి. ఇప్పుడు హీమోఫీలియా ఇలాంటి కండిషన్స్ అనమాట. వాటిలో మనకు తెలియకుండానే బ్లడ్ ఏ భాగంలో నుంచైనా, శరీరంలో ఏ పార్ట్లో నుంచైనా కూడాను రక్తం రావడం అనేది జరుగుతూ ఉంటుంది. దగ్గులో రక్తం రావడం కూడా అదేవిధంగా జరగవచ్చు. అయితే ఇవన్నీ కొన్ని స్పెసిఫిక్ కండిషన్స్, పర్టికులర్ కండిషన్స్ అయితే కొన్ని సందర్భాల్లో మామూలు కండిషన్, ఇప్పుడు బ్లడ్ ప్రెషర్ ఉంది, హైపర్ టెన్షన్ అనేవి చాలామందిలో ఉండేదే. కానీ ఒకవేళ కొంతమందిలో అన్కంట్రోల్డ్ హైపర్ టెన్షన్ అనేది కొద్ది మందిలో ఉంటే వాళ్ళల్లో రక్తం రావటం ముఖ్యంగా ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్లో అనమాట, ఈ ముక్కు గుండా గొంతులోకి వచ్చేసి అప్పుడు వాళ్ళు దగ్గినప్పుడు రక్తం రావటం అనేది జరుగుతూ ఉంటుంది. అదేవిధంగా కొంతమంది కొన్ని రకాల మందులు వాడుతుండే వాళ్ళల్లో కూడా ఇలాంటి దగ్గులో రక్తం వచ్చే అవకాశం ఉంటుంది. సో ఇలా రకరకాల రక్తం వచ్చే కండిషన్స్లో మనకు పేషెంట్కి ఏ రకమైన కండిషన్ ఉంది, వ్యాధి తీవ్రత ఎంత ఉంది, ఆ రక్తం ఎంత సిగ్నిఫికెంటు, ఆ జబ్బును మనం ఎంత త్వరగా గుర్తుపట్టాలి, ఎలాగ మనం ట్రీట్మెంట్ చేయాలి, దానికి ట్రీట్మెంట్కి అవసరమైన మందులు ఏమిటి, జాగ్రత్తలు ఏమిటి అనేవి మనం బాగా గుర్తుపట్టాలన్నమాట. చాలామంది దగ్గులో రక్తం పడినప్పుడు ఏముందిలే అని చెప్పేసి తర్వాత చూపించుకొని నెగ్లెక్ట్ చేస్తూ ఉంటారు. మరి ఇలా చేయడం వల్ల ఎలాంటి కాంప్లికేషన్స్ వస్తాయి? అయితే దగ్గులో రక్తం పడుతున్న కొద్దిమంది నెగ్లెక్ట్ చేసే వాళ్ళు కూడా ఉంటారనమాట. అది ఫస్ట్ టైమే పడుతూ ఉంది అన్నప్పుడు దాన్ని అబ్జర్వ్ చేసుకోవచ్చు. కానీ అది రిపీటెడ్గా పడుతూ ఉంది అన్నప్పుడు మనం జాగ్రత్త పడాలన్నమాట. ఆ రిపీటెడ్గా పడుతూ ఉంది అన్నప్పుడు ఆ జబ్బు ఏదో పూర్తిగా తగ్గలేదు, ఆ జబ్బు ఏదో పెరుగుతూ ఉంది, ఆ జబ్బుని మనం గుర్తించాలి అనేది ఒక ఆలోచన. సో కాబట్టి ఏంటంటే కొద్దిగా రక్తం పడ్డా కూడా మనం ఆ రిపీటెడ్గా రక్తం పడుతూ ఉందన్నప్పుడు మాత్రం వెంటనే పరీక్షలు చేసుకోవడానికి వెళ్ళాలి. అయితే కొన్ని సందర్భాల్లో మనకు రక్తం పడుతున్న అమౌంట్కి తర్వాత లోపల ఉండే జబ్బుకి సంబంధం లేకపోవచ్చు. కొన్ని సందర్భాల్లో రక్తం కొద్దిగానే ఉండొచ్చు, కానీ లోపల ఉండే జబ్బు చాలా సీరియస్ ఉండొచ్చు. కొన్ని సందర్భాల్లో రక్తం 1/2 లీటరు 1 లీటర్ వరకు పడవచ్చు, కానీ లోపల ఉండే కండిషన్ అంత ప్రమాదకరమైనది కాకపోవచ్చు. కాకపోతే ఎప్పుడైనా కూడాను ఒక రక్తం అనేది ఒక 1/2 లీటర్ మన ఒక 6 అవర్స్లో కానీ లేదా రోజు మొత్తంలో ఒక అంతకంటే ఎక్కువ కానీ
పడుతూ ఉన్నప్పుడు అది ప్రమాదకరమైన స్థాయి అని మనం గుర్తుపట్టాలన్నమాట. అంటే అంత రక్తం ఒకేసారి మనం వెళ్ళడం బాడీ తట్టుకోదు, బాడీ హీమోడైనమిక్ కాంప్రమైజెస్ అవుతూ ఉంటాయి అన్నమాట. సో కొలాప్స్ అయ్యే అవకాశాలు ఉంటాయి, సర్క్యులేటరీ ఫెయిల్యూర్ అనేది జరిగే అవకాశాలు ఉంటాయి, ఆక్సిజన్ సరఫరా జరగకపోయే అవకాశాలు చాలా మందిలో ఉంటాయి. కాబట్టి బ్లడ్ ఎక్కువగా పడుతున్నప్పుడు మాత్రం అంత ఎక్కువగా పడితే అది తీవ్రమైన ఒక ప్రమాదకరమైన పరిస్థితి అని గుర్తించాలి, వెంటనే డాక్టర్ని సంప్రదించాలి. అయితే ఇదివరకు నేను చెప్పినట్లుగా కొద్ది మందిలో తక్కువ రక్తం పడుతూ ఉంటుంది కానీ ఊపిరితిత్తుల్లో ప్రమాదకరమైన పరిస్థితి, అవి లంగ్ క్యాన్సర్ లాంటివి అనమాట. సో కొంతమందిలో ఒక 5 ml 10 ml మాత్రమే పడవచ్చు, ప్రతిరోజు కూడా పడవచ్చు, కానీ అది రిపీటెడ్గా పడుతూ వాళ్ళకి ఛాతీలో నొప్పి రావటం, స్మోకింగ్ హ్యాబిట్ లాంటిది ఉండడం, వయసు కొంచెం 40 పైన ఉండే వాళ్ళల్లో ఇది క్యాన్సర్ కారకం, క్యాన్సర్ ఉండొచ్చేమోనన్న అనుమానం వచ్చి మనం వాళ్ళకి వెంటనే పరీక్షలు చేసుకోవాలి. మరికొద్ది మందిలో మాత్రం అమౌంట్ చాలా ఎక్కువగా పడవచ్చు, ఒక 500 ml కానీ 1000 ml వరకు కానీ ఒకేసారి. అయితే కండిషన్ చాలా చిన్నదే ఉంటుంది. కొంతమందిలో బ్రాంకీ ఎక్టేసిస్ అనేది శ్వాసనాళాలు బాగా వెడల్పుగా మారే పరిస్థితి అన్నమాట. సో అక్కడ ఇన్ఫెక్షన్ వచ్చినప్పుడు అక్కడ నుంచి బ్లడ్ రావడం జరుగుతుంది. కొంతమందిలో టీబీ జబ్బే ఉండొచ్చు, వాళ్ళల్లో బ్లడ్ ఎక్కువగా రావచ్చు. సో కొంతమందిలో లంగ్ యాబ్సెస్ ఉండొచ్చు, వాళ్ళల్లో బ్లడ్ ఎక్కువగా రావచ్చు. ఇవన్నీ ట్రీటబుల్ కండిషన్స్, ఇవన్నీ కూడా క్యూరబుల్ కండిషన్స్. సో ఇన్ఫెక్షన్స్కి రిలేటెడ్ కండిషన్స్ ఏమున్నా కూడాను ఒకవేళ వాటి వల్ల బ్లడ్ వచ్చినా, ఆ వచ్చిన బ్లడ్ చాలా ఎక్కువగా ఉన్నా కూడా వాటిని మనం ట్రీట్మెంట్ చేసుకోవచ్చు, వాటి వల్ల ప్రమాదం ఏమీ లేదు. కాకపోతే క్యాన్సర్ లాంటి కండిషను వాటిలో తక్కువగా పడ్డా ఎక్కువగా పడ్డా అది మనం వెంటనే గుర్తించి దాని వెంటనే మనం చికిత్సకు వెళ్ళాలి. లేకపోతే అది స్టేజ్ 1 నుంచి స్టేజ్ 2, 3, 4 వరకు కూడా అడ్వాన్స్డ్ స్టేజ్కి వెళ్ళిపోయి మనం మందులు వాడుకోలేని పరిస్థితి లేదా పేషెంట్ని మనం ప్రాణాలతో కాపాడలేని పరిస్థితి కూడా రావచ్చు అనమాట. కాబట్టి మనం ఎంత డిలే చేస్తే అంత ప్రమాదకరమైన పరిస్థితిలోకి వెళ్తూ ఉంటాం. కాబట్టి ఎంత త్వరితంగా మనం ఆ జబ్బును కనుక్కుంటే అంత మంచిది. పల్మనాలజీ కార్యక్రమంలో మరో చిన్న విరామం.